이제 길이와 얼굴이랑 몸만 조립하면 끝! 어? 지금 목이 어디 갔지? 안 좋겠다 여기 짧으니까 길인 것 같잖아 응 긴 목이 있어야 기린처럼 보이는데 지수야 학원 갈 시간이야 얼른 내려와 학원 가야 하는데 기린 목은 어떡하지? 펀트 던트 내가 오랫동안 기린의 목을 찾아줘 부탁할게 기린 목이 사라졌다고? 하하하하하하 목이 짧은 기린이라네 하하하하하하 기린이 얼마나 슬프겠어 던트 우리 얼른 기름목을 찾아주자 아 알았소 헌트 몬트 도와줘 쪼ody 쪼리 슥슥 움직이는 친구들 어디 농가 쏙쏙 사라지는 친구들 하나뿐인 내 뿔을 찾아줘 더 예쁜 꼬리로 바꿔줘 오늘은 또 어떤 일이 벌어질까 우리들과 함께라면 언제나 즐거워 하나뿐인 엉덩이를 찾아줘 더 멋진 무늬로 바꿔줘 오늘은 또 어떤 동물 나타날까 우리들과 함께라면 언제나 즐거워 언제나 즐거워 펌트팬드 기린의 목을 찾아줘 기린아 목을 어디서 잃어버렸어? 음 잘 모르겠어 근데 나 오늘 친구들이랑 놀기로 해서 먼저 가볼게 응? 빨리 목을 찾아야 하지 않아? 괜찮아 그럼 안녕 이상하다 동두 넌 기린 목 못 봤어? 뭐야 날 또 의심하는 거야 서은의 판트 그리고 기린도 목이 안 필요한가 본데 할 일이 없으니까 나도 가볼게 안녕 동두 동두 둘 다 뭔가 수상한데 우와 기린아 목이 짧아졌네 우와 나 이렇게 기린의 얼굴을 가까이서 보는 거 처음이야 나도 너의 얼굴을 가까이 볼 수 있어서 좋아 목이 길 때는 너의 얼굴을 잘 볼 수 없었거든 맞아 이렇게 나뭇잎도 나눠 먹고 기린아 토끼풀다 먹어봐 좋아 어? 이게 무슨 소리지? 기린아 뭐 안 보여? 음 아무것도 안 보이는데 아 맞다 기린의 목이 짧아졌지 어? 고마 너희 여기 있었구나 한참 찾았잖아 어? 기린아 너 목이 아 맞아 목이 짧아졌어 에헤 어쩐지 기린이 안 보여서 너희를 찾는데 더 헤맸어 그럼 그동안 날 보고 찾아왔던 거야? 응 기린이 근처에 있으면 긴 목 때문에 쉽게 찾을 수 있었어 맞아 맞아 숨바꼭질 할 때도 재밌었는데 나는 기린이 원래 모습도 멋졌던 것 같아 너의 매 있는 그대로의 모습이 좋았구나 우린 네가 어떤 모습이여든 좋아 맞아 맞아 얘들아 잠깐만 내가 다시 원래대로 돌아갈 수 있는 방법이 있는지 찾아볼게 음 아무래도 수상해 어? 이건 기린의 목이잖아 그럼 돈트가? 기린아 어쩌지 목을 잃어버린 것 같아 뭐라고? 그럼 난 이제 영영 긴 목으로 되돌아갈 수 없는 거야? 하지만 넌 목이 짧아지고 싶어 했잖아 응 돈트! 기린아! 어? 펀트! 내가 들어보니 기린이 다시 긴 목을 되찾고 싶어 하는 것 같은데 맞아 돈트! 네가 기린의 목을 짧게 해준 거야? 이번에 내가 한 게 아니라 기린이 해달라고 부탁했어 왜 거짓말을 한 거야? 펀트는 동물의 모습이 바뀌는 걸 싫어하잖아 그래도 거짓말은 나쁘다고 미안해 난 목이 짧아지면 친구들과 더 가까워질 거라고 생각했어 그런데 친구들은 내 외모가 아니라 날 있는 그대로 좋아해주더라고 그런데 문제가 생겼어 내가 기린 목을 잃어버렸어 짠! 이거지? 어? 내 목이야! 어? 펀트 이거 어디서 찾은 거야? 응 돈트 너를 뒤쫓다가 네가 흘린 걸 발견했어 다신 거짓말하지 않는다고 약속하면 원래대로 기린 목을 되돌려줄게 아... 크게 응, 판트 다시는 거짓말하지도 내 모습을 바꾸지도 않을 거야 돈트 어디가! 너도 약속해야지! 나? 어? 알았어 거짓말 안 할게 우와! 내 목이 다시 돌아왔어 고마워, 판트 목이 짧았을 때도 괜찮았었는데 얼른 친구들한테도 보여줘야겠어 아... 기린 너의 긴 목은 언제나 봐도 멋져 돈트, 우린 얼른 가자 우와! 목을 찾았네 역시 기린은 긴 목이 매력적이야 이, 판트 돈트 고마워 우리 기린 목을 찾은 걸 축하하자 내가 쑥쑥 친구들 좀 불러올게 그리고 마지막으로 임팔라 헤헤 축하합니다, 축하합니다 기린의 목을 찾은 걸 축하합니다 축하합니다, 축하합니다 기린의 목을 찾은 걸 축하합니다 기린아, 다시 목을 찾은 걸 너무 축하해 헤헤 다들 기린 목을 찾은 걸 축하하고 있어 헤헤 아, 파티인데 치수가 맛있는 것도 준비했겠지? 헤헤헤 아, 몸 말려 파티 파티 아멘